विजयवन्दनाभ्यो नमः, अरुणदेवस्याभ्यो नमः, श्री सीतारामाभ्यो नमः, सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो వేదభ్యో నమో నమః, మంగళమూర్తయే నమః. అక్షులు తీసుకొని ఈ పసుపు వినాయకుడి దగ్గర వేస్తా ఉండండి ఇద్దరు. అడ్డేసి పక్కకి కింద పెట్టుకో. కొంచెం దగ్గరికి లాక్కు. దీని ముద్రాని. నాన్న, అటు కొంచెం దగ్గరికి లాక్కు. శ్రీ లక్ష్మీధరణాభ్యో నమః, ఉమామహేశ్వరాభ్యో నమః, వాణీహిరణ్యగర్భాభ్యో నమః, విజయవృందనాభ్యో నమః, అరుణదేవతాభ్యో నమః, సీతారామాభ్యో నమః, సర్వేభ్యో బ్రాహ్మణేభ్యో మహాజనేభ్యో వేదభ్యో నమో నమః, మంగళమూర్తయే నమః, మంగళమూర్తయే నమః. హస్తం ప్రక్షాళ్య. తమలపాకు తీసుకొని ఆ చేతులు నీళ్ళు ఏమ్మా, రెండు చేతులు చేతులు నీళ్ళు ఏమ్మా, మూడు సార్లు చాలు. అది మా కృష్ణాయ స్వాహ, నారాయణాయ స్వాహ, మాధవాయ స్వాహ. అయిందా? చూసుకున్నాం కదా. మళ్ళీ ఒకసారి చేతులు ఏం చేయగలరు? ఒకసారి నీళ్ళు వేయమ్మా. అది ఒకరిని తప్పించుకోరాదు, అందరినీ తప్పించుకోరాదు. హస్తం ప్రక్షాళ్య ఆజ్ఞ. ఓం కేశవాయ నమః, ఓం నారాయణాయ నమః, ఓం మాధవాయ నమః. ఓం గోవిందాయ నమః, శ్రీ మహాముఖాయ నమః, దుర్గాయ నమః, అర్జునాయ నమః, నమః ధర్మ సంకర్షణ నమః, అర్జునాయ నమః, శ్రీరామ నమః, చంద్రకేతనాయ నమః, అదోక్షయాయ నమః, నరసింహాయ నమః, అక్షయాయ నమః, మంగళాయ నమః, ఉదయం రామ హరే నమః, శ్రీకృష్ణాయ నమః, శ్రీకృష్ణ ఉత్తుత్తు లక్ష్మీ వాసన చూసి రక్తం పెట్టేసేయండి, వాసన చూసి రక్షించండి. రెండు యాపిల్లను, రెండు మూడు యాపిల్ మొత్తం. ఉప్పు చంద్రబాబు ఏదో సంవారకః ఏదో సంవరణ బ్రహ్మకర్మ సమారభ. ఓం భూః ఓం భువః ఓజస్సు హా ఓం మహ హా వినః ఓం తమః భోగసత్య ఓం దశంద్రమయ ఓం నిబద్ధ దేవత్యం ఏయ ప్రచోదయాత్ ఓం ప్రజ్యోతిరమృతం బ్రహ్మ భూర్భువస్సు మహాన్ ప్రణయత ఇమాని సుధా గురుద్వార వరద మహాయ ప్రప్రేక్షితో స్వామి అగ్రే ముహూర్తే శ్రీ మహావిష్ణాయ రాజమాన సంకల్ప మహాదిగరాజ్య త్రిపురాహృతే వేద సుమంత్రే కలిగే ప్రధాని దివ్య ప్రదర్శన ప్రణయ పరిశుద్ధ గీతే ఈశాన్ మధుసు కృష్ణ కావేరీ మధ్య ప్రదేశే సీతారామ కృష్ణ బ్రాహ్మణ మధ్య సత్య గోగ్రామ సముద్రే దక్షిణాయ వరసుత భాస్కరవాసే తచ్చామాత్రామాస్తు వాసహావాసస్తు సర్వాసత్తాయాం సమర్పిత శ్రీల భూకరణ యోగ విజయ నిష్టాయాం సూర గుణాం గతో దోష గతో దోష శ్రీనివాసనామ శ్రీనివాసనామ పర్వత్యాः సుభరత్ననామధేయస్య ప్రవీణ్ కుమార్ నామధేయస్య ఉమా నామధేయస్య యజమానస్యాः సకల మధర్మార్థకామోక్ష అందరూ కూడా మీరు గోచరనామాలు నమస్కారం చేసుకోండి. మాట్లాడాలి, మాట్లాడాలి. అందరు దండం పెట్టుకొని చెప్పండి. మమ సహకుటుంబాన క్షేమ ధైర్య ధైర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అవి వృత్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం నిత్యకామ్యార్థ ఫల సిద్ధ్యర్థం రాజద్వారే రాజముఖే దిగ్దేవత అనుగ్రహ యోగ్యత ప్రసాద ఫల సిద్ధ్యర్థం ఏ ఏ గ్రహాः అరిష్ట స్థానేషు స్థితాः తైస్తైః క్రియమాణ కరిష్యమాణ వర్తమాన వర్తిష్యమాణ సూచిత భావిత ఆగామి పరిహార ద్వారా జగతో శుభఫల ప్రాప్త్యర్థం వర్షే వర్షే ప్రయుక్త కల్పోక్త ప్రకారేణ.